어떻게. 아, 다글키네, 다글키. 어떻게. 이번에는 원주 섬강변에 있는 차박지 네 군데를 다녀왔는데요. 여기는 영동고속도로 아래쪽에 있는 노지입니다. 이곳은 수변공원의 주차장으로 쓰였던 곳이라 부지가 넓은 편인데 가까운 화장실이 없어서 300m 정도 걸어가야 합니다. 흙바닥이라 흙먼지가 많이 날리기는 하네요. 막혀있지 않아서 개방감은 좋습니다. 수변공원 사이길을 걸어서 차박을 많이 하는 강변 노지에 가봤습니다. 강변으로 가는 길은 여러 개가 있지만 첫 번째 노지 바로 옆에 있는 이 길이 다른 길보다 폭도 넓고 바닥이 단단해서 좋습니다. 여기는 예전에 텐트 캠핑할 때 와본 적이 있는데 비가 온 후에 길이 너무 안 좋아서 아래로 내려가는 걸 포기했었습니다. 이쪽으로 오면 큰일 나요. 이게 턱이 너무 높아가지고 일반 캠핑카로는 볼 수 없는 길이고 여기가 커브가 심해가지고 진짜 그 커브네. 내려가는 입구가 턱도 높고 급 커브길인데 그래도 차들은 재주껏 계속 들어가네요. 길이 이렇게 안 좋아도 차들은 계속 들어오고 있었는데 제네시스 한 대가 높은 턱에 걸려서 꼼짝을 못하는 상황이 되어버렸습니다. 보고 있는 제가 다 속이 쓰리네요. 아, 다글키네, 다글키. 어떻게. 이렇게 상황이 마무리되는 듯 했습니다. 그런데 이번엔 카라반의 고난이 시작되었네요. 저기 주차된 파란색 차가 커브를 돌아야 하는 차들을 더 힘들게 하고 있었습니다. 주차를 잘못하신 것 같습니다. 여기 오실 분들은 저 커브길을 조심하셔야겠습니다. 캠핑카가 갈 만한 길인지 한번 내려가 봤는데요. 와, 정말 넓기는 엄청 넓습니다. 제가 본 노지 중에서 제일 넓은 것 같네요. 간간이 캠핑카도 보였습니다. 강변이지만 한여름에는 그늘이 없어서 좀 힘들 것 같기도 합니다. 이런 텐트들은 주인이 있는 건지 버리고 간 건지 알 수가 없네요. 이때는 장마전이라 물에 이끼가 많았습니다.
바닥에 깔린 강자갈은 크기가 큰 편이라 운전할 때 조심해야겠습니다. 강가에 가까운 자리가 제일 먼저 차는 것 같은데요. 워낙 넓다 보니 차량들 사이에 간격이 여유가 많습니다. 고가도로 너머에도 이렇게 넓은 노지가 끝이 안 보일 만큼 펼쳐져 있네요. 여기는 수영 금지 구역인데 물놀이 하는 분들이 모였습니다. 강변이니만큼 안전하고 깨끗하게 지내야겠습니다. 고가도로 아래쪽에는 관리인도 두 분 계시네요. 이쪽 길은 막혀 있으니 차량 진입 시 주의하셔야 합니다. 전에는 없었는데 깨끗한 화장실도 생겼네요. 고가 아래쪽 길도 만만치 않습니다. 여기를 통과하는 차가 있긴 있네요. 첫 번째 노지에서 900m 정도 위쪽으로 올라왔는데요. 여기가 그 유명한 두꺼비 오토 캠핑장입니다. 벌레들. 벌레 엄청 많다 여기. 두꺼비 오토 캠핑장은 현재 운영하고 있는 캠핑장은 아니고 예전 캠핑장의 이름을 그냥 부르고 있는 곳입니다. 예상했던 것보다 많은 차들이 꽉 차 있네요. 예전에 캠핑장이 있던 자리라서 바닥이 파쇄석으로 되어 있는 곳이 많았습니다. 여기에는 화장실이 없어서 따로 준비를 하고 오셔야 합니다. 이 일대는 원주시 불온면 흥호지구 생태공원으로 4대강 정비사업의 일환으로 조성된 곳입니다. 2013년 생태공원과 다양한 시설이 완공되었는데 그 후 여러 문제점이 생기고 유지보수가 이루어지지 않으면서 수변공원은 억새와 숲들이 우거진 지금의 모습이 되었습니다. 함께 운영되었던 오토캠핑장도 수익이 나지 않아 결국 문을 닫고 장기간 방치되어 있는 상태라고 하네요. 차박하는 입장에서는 이런 자리가 고맙긴 하지만 결국 전형적인 예산 낭비라는 생각에 씁쓸했습니다. 위치도 좋고 뷰도 너무 좋은데 안타깝네요. 마지막으로 들린 곳은 법천 소공원입니다. 최근에 여기가 막혔다는 소리를 들어서 가봤는데 오히려 예전보다 더 많은 차들이 모여 있네요. 법천 소공원 맞은편에는 화장실도 있고 섬광이 내려다 보이는 시원한 전망을 즐길 수 있는 곳입니다. 여름철 모두의 안전한 캠핑을 바라며
이번 영상은 이렇게 마무리합니다. 시청해주셔서 감사합니다. I shout from the harbor as you land, but you're too far and you don't understand, 'cause I was lost in translation.